বিশিষ্ট শিক্ষাবিদ ডক্টর কালীপ্রসাদ সিংহ গিরকর 13তম প্রয়াণ দিবসে পুলদেশী সমাজ নিংপা গিরিগিথানি বারো আজিকার এ সভার মঞ্চগত বহেসে সভামাপু লগে বিশিষ্ট সমাজর গিরিগিথানি, হাবিরে মোর ভক্তি শ্রদ্ধা বারো খুলাখুলি বেইবুনিরে বানা নুংশি জানিয়া কালীপ্রসাদ গিরকর গজে কথা চুটি মি মাতানি মনাউরি। গিরিগিথানি, স্বামী বিবেকানন্দই কথা আহান মাতেছিল যে প্রকৃত মানু আগ অইতে গেলেগা পরিশ্রম, অধ্যয়ন বারো সৎচিন্তা, এ তিনোহান গুণ থানা লাগে। ডক্টর কালীপ্রসাদ সিংহ গিরকরাং এ তিনোহান গুণ আমি দেহাসিলাং। গিরক লেইরাপা পরিবার আহানাত জরম অয়া নিয়ামপারা তা পরিশ্রম করেসে, নিয়ামপারা লেরিক তামকরেসে, অধ্যয়ন করেসে। উতার গজে গিরকর চিন্তাধারা উতা সৎ অসিল হান্তে এতাপারা সমাজ আহানরে তা পথগ দেহুয়া পারেসিল। আজি আমি এপেইত পুলসিতা গিরিগিথানি, ঔ গিরক উগরে নিংসিং অয়া যেগই হুদ্দা তার ব্যক্তিগত, তার জীবনহানর কা বুলিয়া নাগই, দশর কা বুলিয়া যে তার জীবন উহান উৎসর্গ করেসিল, দশর সমাজ এহানরে সেবা করানির মানসিকতা উহান গিরকরাং আসিল। গিরিগিথানি, মানু আগ অয়া আমি পৃথিবী আহানাত হুদ্দা জরম অইলে অরহান নাগই গিরিগিথানি। মানুতে হাব্বিও মানু। কিন্তু প্রকৃত মানু আগ অনা, এহান খুব ডাঙর অসে জিনিসহান গিরিগিথানি। উহানলো কালীপ্রসাদ গিরকে এলাহান দেসিলতা, বুলুরি মি মানু বিসারেয়া। মানুতে হাব্বিগদে আসি নাই। তা কিয়া বুলের তা, কারে বিসারেয়া বুলের তা? প্রকৃত মানু তা বিসারেয়া বুলেসিলতা গিরিগিথানি। তা নিজেও সাদে প্রকৃত মানু আগ অ পারেসিল হান্তে, তা এসাদে মানু তা বিসারেয়া বুলে পারেসিল তা গিরিগিথানি। আজি যে আমি হাবি এপেইত যে পুলইয়া আমার যে গিরকরে যে নিংসিং অয়ার, উহানর উদ্দেশ্য আহান আমার তা থানা লাগতই গিরিগিথানি। ঔ উদ্দেশ্য উহানতে কিসাদে বুললেতে, এরে যে আজি কালীপ্রসাদ গিরক বিশিষ্ট শিক্ষাবিদ বুলেসিতা। শিক্ষাবিদ উহান কিহান গিরিগিথানি? মোর হুকাং বুদ্ধি আহানলো গিরিগিথানিরাং খুরুম মাতানি মনাউরিতা। এ শিক্ষাহান কিহান? শিক্ষিতগ কুংগ? এহানর মাঝে গীতিস্বামী গোকুলানন্দ গিরকে কথা আহান মাতেছিল। শাস্ত্রর মাঝে য়াকরিলতা নাকরিলতাও আছে। শাস্ত্রর মাঝে য়াকরিলতা নাকরিলতাও আছে। শিক্ষিতগই খেইতইতা কাঙাগর সাদে বাসে বাসে। গিরিগিথানি হাব্বিও নাপেলো, খানি নুয়া প্রজন্ম, উতারাং আরাকউ মি কথাহান এক্সপ্লেন, মি ব্যাখ্যা করি। কাঙাগ বুলতারাগ, কাঙাগ রাজহংস। কাঙাগই সেলকম গলাসাহান দিয়াইলে, ঠোঁটগ বুড়িয়া সেলকম উসিতেই পেয়া, পানি উসিতেই তলে থার গলাস উগত। কতিহান ডাঙর অসে জিনিসহান, ভগবানে কতি গুণ এহান দেয়তা কাঙাগরে। গলাসাগত সেলকমে পানিয়ে তিল করিয়া দিয়াইলে, সেলকম উসিতেই পেয়া, পানি সিতেই তলে থদিরিতা। উগো কাঙাগো। হান্তে গীতিস্বামী উহানরে মাতেরতা, শিক্ষিতগই খেইতইতা কাঙাগর সাদে বাসে বাসে। তে শিক্ষিতগো কুংগ? শিক্ষিতগইতে উরে হাব্বি যেতা দুনিয়াহানর মাঝে ন্যায় অন্যায় এতা বিচার করতইতা। ঔ বিচার উহান করানির কা বুলিয়া মানুগো শিক্ষিত অনা লাগেরতা। উহানলো আজি আমি হাবিয়ে বুলিয়ার যে শিক্ষাবিদ ডক্টর কালীপ্রসাদ গিরকরে আমি সম্মান দিয়ারতা কিয়া বুললেতে, তা উপযুক্ত শিক্ষা উহান পাসিল হান্তে, শিক্ষা উহান তার চিন্তাধারা উহান আসিল হান্তে, তা উরে উপযুক্তভাবে সমাজর সেবা করিয়া গেছিলগাতা গিরিগিথানি। আজি এ হাদিত কথা আহানৌ আহের, অনেকগই মাত্তারা, অমাটিক শিক্ষায় দীক্ষায় অমাটিক পরিপূর্ণ সে গিরক এগরেও সমাজর অনেক মানুয়ে তারে সমালোচনা করলা। গিরিগিথানি, এতে মানুর স্বভাব আহান আছে। সমালোচনা করানি ঔহান ডাঙর য়ারিহান নাগই। সমালোচনা ঔহানতে গিরিগিথানি, উদাহরণ আহান দিং। রাজা রামমোহন রায়, রাজা রামমোহন রায় গিরকে সতীদাহ প্রথাহান বন্ধ করানির কা বুলিয়া। সতীদাহ প্রথা ঔহানতে কিহান গিরিগিথানি, মি আরেকখানি এক্সপ্লেন করিয়া মাতে দিং। অতি সংক্ষেপে মাতিং, হেয়কগ মরলে মৈলক উগরে ঔ হেয়কগর চিতা উগত মাঝে লাগাইলাতা জোর করিয়া। হেয়কগ মরিল নাতে তি সংসার এহানাত তি থায়া তে কিতা করতে বুলিয়া উগরে জোর করিয়া জিগত পুরিয়া লাগাইলাতা। উহানরে সতীদাহ। ঔ প্রথা উহান আমার ভারতবর্ষর হিন্দু সমাজ এহানাত ঔ সময়কার দিনে আসিলতা। উহানলো ঔ সমাজ উহানাত ঔ যুগর যেতা গিরিগিথানি আসিলা, উতাই উহানরে যে সতী উগরে জিগত পুরিয়া মরলে, এগতে তিও, হেয়কগ মরিল নাতে তি থায়া তিও স্বর্গত যাগা বুলিয়া যে জোর করিয়া ইয়ে যে মারলা। ঔ সতীদাহ প্রথা উহান বন্ধ করানির কা রাজা রামমোহন রায়ে যেবাকা হাবিরে মাতল, এহানতে ভুলহান হে, এহান শাস্ত্রহানাত আসে য়ারিহান নাগই, এহান তুমি শাস্ত্রর অপব্যাখ্যা কররাইতা। মানু আগর জীবনহান এসাদে নষ্ট না করিও বুলিয়া সতীদাহ প্রথা উহান বন্ধ করানির কা রামমোহন রায়ে যেবাকা চেষ্টা করল উপেইত, এরে যে আমার হিন্দু সমাজ এহানর মাঝে হুদ্দা 5% মানুয়ে উহান সাপোর্ট করলাতা, 95% মানুয়ে উহানরে, না না, এহানতে পাগলাগ নাইগো। শাস্ত্রহানর মাঝে সতীগ, হেয়কগ মরিল সতীগ জিগত পুরিয়ার উহান বারো, তা বারো আয়া বড় পণ্ডিতগ মালসেগা। এ সতীদাহ প্রথাহান বন্ধ করানির কা লাগেসে বুলিয়া 95%-এ বিরোধিতা করলাতা। কিন্তু হুত্তুমে উপযুক্ত শিক্ষা উহানলো রাজা রামমোহন রায়ে ঔ সময়ত মাঝে তার ঔ যে সৎ চিন্তা উহানলো করল হানতে লমইতেগা রামমোহন রায়, তার কথা উহানে বিকিল, এরে যে আমার হিন্দু সমাজ এহানাত সতীদাহ প্রথাহান দূরে অইল। আজিকালি তো কুঙ্গো সতীদাহ প্রথা দেহরাইতা নেই। তে ঠিক উসাদে আরাক উদাহরণ আহান মি দিং গিরিগিথানি, এরে যে শিক্ষা এতাই যে শিক্ষিততার এরে গুণ এহান মনুষ্য সমাজ এহানাত। গ্যালিলিও বুলতারা উগই, গ্যালিলিও বুলতারা বিজ্ঞানী উগই মাতেছিলতা, এরে আমার পৃথিবী এহান বেলিহানর চারিওবেদে বুলের বুলিয়া। মি কোনাকে নিংসিং অউরি, আমার গাঙর বুড়া অয় মাতলো পারা, এই তুমি লেরিক তামকররাইতা, তুমি তে কিতা তামকররাইতা বা, হারৌ নাপারাই। এবেদে তো বেলিহান নিকুলিয়া উবেদে হমারগা। তে বেলিহানে বুলেরতা, না পৃথিবীহানে বুলেরতা? তোমার লেরিক উহানাত বারো পৃথিবী সূর্যের চতুর্দিকে ঘুরে। কুম্পেইত পেইলাইগাতা? বুজন উগই মাতেরতা। কিন্তু আমি তামকরলাং, ঔরে যে গ্যালিলিও বিজ্ঞানী উগই মাতেছিলতা, সূর্যগ আকপেইত আসে, পৃথিবীহান সূর্যগর চারিওবেদে বুলেরতা। এহানর উদাহরণহান তাও গিরিগিথানি অনেকগই দেহে থাইবা, ট্রেনহানাত বইলাং করি, ট্রেনহানর গাছ বৃক্ষ উতা বেজান দাব দেরতা। আমি ট্রেনহানাত বহেসি তা যেমন আমি স্থির অইয়া বহেসি পারা, চারিওবেদর হবারার গাছ উতা বারো দাব দের। হানতে ঠিক উসাদে, এরে যে গ্যালিলিও উহান মাতেছিল সময় উহানাত, ঔ যেতা মানু আসিলা ঔ সময়কার মনুষ্য তা হাবিয়ে, উতাই হাবিয়ে নে মাতলাতা, এগো পাগালাগো। এগো এতা বারা যাতা সূর্যগই পৃথিবীহান বুলের, এহানরে তা বারো পৃথিবীহানে সূর্যগো বুলের বুলে। এগো মুরগো খারাপ অসে পাগালা, এগোরে ধরো মারো বুলে লমইতে ঔ গ্যালিলিওগরে উরে মারলা, হাবিহানে তিলয়া মারলা। দে, ঔ যেবাকা তারে ধরিয়া মারেছিলা, উপেইত গ্যালিলিওয়ে কথা আহান মাতেছিলতা। আই তুমি মরে মাতো, যেতাও মাতো, তুমি মাততারাই বুলিয়া যে পৃথিবীহান, সূর্যগরে পৃথিবীহানে বুলের এহান, না উবাইতই, পৃথিবীহানতে বুলতে থাইতই, সূর্যগরে বুলতে থাইতই। তুমি যতও মাতো, তুমি এতা হাবিয়ে যদি মাতরাই, না, না, পৃথিবীহান নাগই, সূর্যগই পৃথিবীহান বুলেরগো বুললে, উহান উল্টা না অইতই। বুলানিতে মে পৃথিবীহানে বুলতইগো। ঠিক উসাদে আজির দিনে গিরিগিথানি, ডক্টর কালীপ্রসাদ গিরকে যেতা কথা মাতিয়া গেছেগা, ডক্টর কালীপ্রসাদ গিরকে তার শিক্ষা উহানর গুণলো তামকরিয়া যেতা মাতিয়া গেছেগা উতারে এবাকা তি মি না উসাদে নাগই এসাদে, উসাদে নাগই এসাদে বুলিয়া না অইতই। তা মাতিয়া গেছেগা উহান যদি সত্যহান অইয়া থার, উহান অইলে ও যে তার সৎ চিন্তাধারা মানে, উহান থায়া যেতইগা, উহানেই চলতই দুনিয়াহানাত। উহানলো গিরিগিথানি, মি নিয়াম ডিগল না করুরি। আমার দরকারহান আজির দিনে আমি নুয়া প্রজন্মরে, এরে যে আমার মহাপুরুষ এতা আসি, কালীপ্রসাদ গিরক আসে, আগে গীতিস্বামী গোকুলানন্দ গিরক আসি, তানুর যে অধ্যয়ন, বারো তানুর যে পরিশ্রম, বারো সৎ চিন্তালো সমাজসেবার যেতা তানু দেহুয়া গেছিগা পথ উতা, যেতা চেষ্টা করিয়া গেছিগা উতা, আমি আমার নুয়া প্রজন্মরে হিকানি থকর। কারণ এরে যে মানব সভ্যতাহান, মি আগেও মাতলু গিরিগিথানি, হুদ্দা মানু আমি জরম অইলে না অইতই। মানু অইলে মানুর লগে উপযুক্ত মানু অনা লাগতই, উপযুক্ত মানুর লগে আমার বারো সমাজ, দেশ এতার সেবা করানি লাগতই। জীবে প্রেম করে যেই জন, সেই জন সে বিশ্বে ঈশ্বর। এতা মহাপুরুষে মাতিয়া গেছে, য়ারি গিরিগিথানি। আমি বেশিরভাগই দেখিয়ারতা, আজির দিনে আমিতে মানু হানতে আমার যে দুর্বলতাহান থার, আমি যেহান অইল, দৌরাং, দৌয়ে জানি নাই, দৌয়ে জানি নাই বুলিয়া। দৌতা কুনতা, দৌতা কুনতা? এপেই মি ধর্মর য়ারিহান দৌরিয়ার না অই গিরিগিথানি, দৌতা কুনতা? দৌতাতে আমি মনুষ্য যেতারে আমি এতা দৌ বুলিয়া যেহান চিন্তা করিয়ার উগই দৌ। বারে বারে মাততারা বজিলে শিলা, বজিলে দেবতা, না বজিলে শিলা। শিল উগরেও আমি যেমন, আমি হাবিয়ে বজিয়ার হানতে উগৌ দৌগ, উগৌ মহাদেবর শিবলিঙ্গগ বুলিয়া। ঠিক উসাদে এরে যে হাদি হাদি আমার সমাজ জীবন এহানাত, এরে যে মহাপুরুষ এতাই জরম অইয়া, মহাপুরুষ এতাই যে জ্ঞান দিয়া যিতারাগা, তানুর ব্যক্তিগত জীবন উহানলো আমার য়ারিহান নাগই। ব্যক্তিগত জীবন উহানলো যে আমি যাচাই করিয়ার, উহান ভুলহান। আমি এবাকাও আজির দিনেও সমাজর সেবা করলে গিরক আগই তার জীবন উহানরে ইয়ে করিয়া সমাজর সেবা করের বা হাব্বির কা চিন্তা করের। উগরেও আমি যাচাই করিয়ার সময় মানে, উগতে কিসাদেগো, উগো ডাঙর ডাঙর য়ারি দের, এবে তে নামসাও না পিদের, নুকুন গাছও নেই, কাঠিডালও না পিদের, এবে তো বারো ডাঙর ডাঙর য়ারি দের। মোর মাতানির উদ্দেশ্যহান গিরিগিথানি নামসা না পিদে বুলুরিহান নাগই। য়ারিহান অসেহান। অইলাতাই এ মানু আসে, নিজে নিজে করতারাই। কিন্তু মানুগরে হুদ্দা যাচাই উহান নামসাগো না পিদলো বুলিয়া যে উগো ধর্মহান নেইগো, বা নুকুন গাছ না পিদলো বুলিয়া যে উগো, মানে, ঈশ্বরর প্রতি কোনো ইয়েহান নেই, এহান ভুল ধারণাহান গিরিগিথানি। আমি মানুগরে যাচাই করানি লাগতই, তাই তার কর্মপদ্ধতি উহানলো, দশর কা তা কিসাদে চিন্তা করের, তার কর্ম তা কিসাদে করের। গীতাহানাত নিজে ভগবান শ্রীকৃষ্ণই মাতিয়া গেলসেগা, কর্মই ধর্ম, কর্মই ধর্ম। অর্থাৎ তা কর্ম, তা কি কাম কর্ম করের, যে কর্মর মাধ্যমে হুদ্দা তার য়ারিহান নাগই, আস্তা সমাজ এহানর কতিহান উপকার অর, সমাজ এহানর কা বুলিয়া কতিহান তা চিন্তা করের, উহানেই ডাঙর জিনিস। হানতে গিরিগিথানি, আজি মি আর ডিগল না করুরি। আরাক করুম, মি আশা করতৌ, আজি যে নিয়ামপারা হারৌ অইলু, আজিকার দিন এহানাত, যেবাকা দেবযানী গিথানকে মোরে মাতলো, দাদা, এসাদে আহান, বাবার ইয়েহান পালন করানি মাউরি, দাদা আইতেই বুলানি, উহান হুনিয়াও কতি হারৌ অইয়া আইলু, আয়া আরাকৌ হারৌহান কিহান, আজি যে আখুলিগই, দেবযানী গিথানকে এসাদে চিন্তা, ইয়ে করিয়া, হাবিরে ডায়াস এহানাত, যে মানু স্বতঃস্ফূর্তভাবে, এতা হাবি মানু পুলইয়া যে, এতা হাবি মানু পুলসিতা কিতা বুলিয়া, এপেইতে গিরিগিথানি, এতা পারা হাবিয়ে বদনাম করতারা আমার সমাজ এহান বান্দারা আর নাইলে নাইতারা বুলিয়া। আজি দেবযানী গিরকে বান্দারাও না হইয়া, এতা হাবি মানু পুল করেসে এহান খুব ডাঙর অসে য়ারিহান গিরিগিথানি। খুব ডাঙর অসে য়ারিহান। কারণ মিতে এহান মাততে বাধ্য অউরিতা গিরিগিথানি, আমিও বুলিয়া, মি বুলিয়া নাগই, আরাকৌ আমার এরে সমাজর সংগঠনও আসি হাবিও। আমি কথা ইয়েহান পালন করানি মনিলে, মানু পুল করানি অইলে মুর কামারালো আগে, খানাহান কিসাদে দিতাঙাই বুলিয়া। মিতে মোর গরর গিথানকলো কৌলি লাগরিগো। মি কিতাহান জুটলেই তেই মাততই, এতা রাধানি, উতা রাধানি, এতা রাধানি বুলিয়া মেঠেল জুগেরি। মি মাতুরি, মি তোর মেঠেল উতার কা নাগই। মি মানু পুল করিয়া, মি তানুর লগে কথা আহান দুহান টটরিং বুলিয়া, এহান করিক বুলতে। তে বারো মাতুরি আগো নাওয়াইতাই। তে কিতা খৌইতাই উহান আগে মাত। তে আজি এরে যে ঔ ধারণা উহানরে তি যে উহানরে নস্যাৎ করে দিয়া, উহানরে মাং করিয়া, তি যে ভাতর গঞ্জহান না করিয়া যে মানু এতা হাবি পুল করলেহান, তরে অশেষ ধন্যবাদ জানাউরি। হ্যাঁ, বারো মানু পুলসি মানু এতাও, পুলসি মানু এতাও, পুলসি মানু তাতে উরে দিনে আন টটরলু নাই। পুলসি মানু তাতে উহানর কা নাগই। তানুতে এরে যে গিরক এগর, এরে যে আজি দোষে গিরক এগর যে এ তার সম্বন্ধে কথা আকচুটি হুনানি মনেয়া আসিতা নাই। হুনানি মনেয়া তানু আহেসিতা বুলিয়া, মিও আজি নিয়ামপারা মোর অন্তর্গত গিরিগিথানি টটরাই না জানুয়েগই, অন্তর্গত খুলিয়া হারৌয়া না কইয়া কথা আকচুটি মাতলু তা হাবিয়ে হুনলাই এহান হুনিয়া, মি হাবিরেও ধন্যবাদ জানাউরি। এহান মাতিয়া মোর কথাহান লইকরলু। অশেষ ধন্যবাদ।